ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ﷲ އަކީ އުޑުތަކާ ބިމުގެ ނޫރު. ކީރިތި ޤުރުއާނުގެ އެންމެ ހިތްގައިމު ކަމަކީ އެ ޤުރުއާން ދައްކާ މިސާލުތަކުގެ ފުރިހަމަކަން. ކީރިތި ޤުރުއާން ދައްކާ އެންމެ ސަޅި އެއް މިސާލު ފެންނަނީ ނޫރު ސޫރަތުގެ 35 ވަނަ އާޔަތުން. ﷲ ވަޙީ ކުރައްވަނީ އެކަލާނގެއަކީ އުޑުތަކާ ބިމުގެ ނޫރު ކަމަށް. ކައުނު ނުވަތަ ޔުނިވަރސްގެ ކޮންމެ ހަގީގަތެއް އިންސާނާއަށް ފެންނަނީ އޭނާގެ ލޮލުން. ދުނިޔެއިން ފެންނަ ރީތިކަމާ ހިތްގައިމުކަން ފަހުމް ވަނީ ލޮލަށް. ލޮލުގެ އަލިކަން ހުއްޓަސް ދުނިޔޭގެ އަލިކަމެއް ނެތިއްޔާ ލޮލަކަށް ނުފެނޭ. ހަމަ އެގޮތަށް ދުނިޔޭގެ އަލިކަން ހުއްޓަސް ލޮލުގެ އަލިކަމެއް ނެތިއްޔާ އަހަރެމެންނަކަށް ނުފެނޭ. އެހެންވެ ފެނުމުގެ ހިއްސު ބިނާވަނީ ލޮލުގެ އަލިކަމާ ދުނިޔޭގެ އަލިކަމާ މި ދެ އަލިކަމުގެ މައްޗަށް. އަލިކަމާ ނުލާ ތިމާވާނީ ކަނު މީހަކަށް. އިރުގެ އަލިކަމާ ނުލާ ދުނިޔެ ވާނީ ދިރުމެއް ނެތް ތަނަކަށް. ﷲ މި އަންގަވަނީ ދުނިޔޭގެ އަލިކަން ލެއްވީ އެކަލާނގެ ކަމަށް. ނޫރު ނުވަތަ އަލިކަމަކީ ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާ ބާރު ހުރި މައުޟޫޢެއް. އެގޮތުން ނޫރު ނުވަތަ އަލިކަމުގެ ވާހަކަ 30އަށް ވުރެ ގިނަ ފަހަރު ކީރިތި ޤުރުއާނުގަ ﷲ ތަކުރާރު ކުރައްވާ. އިރު ދުނިޔެ އަލިކުރާ ފަދައިން ކީރިތި ޤުރުއާން އިންސާނާ އަލިކުރޭ. އިންސާނާގެ މޭކަށިގަނޑުގެ ކައިރީގަ އޮންނަ ހިތުގަވާ ރޫޙުގެ ޠަބީޢީ އެދުމަކީ ނުވަތަ ގޮވުމަކީ އެ ރޫޙަށް އަލިކަން ލިބުން. އެއީ އެ ނަފްސުގެ ބޭރުގަވާ ނޫރު ޤުރުއާން ލިބުން. ކީރިތި ޤުރުއާން އަންގަނީ ޖިސްމާނީ އަލިކަމާ އެއްގޮތަށް ރޫޙީ އަލިކަން އޮންނަންޖެހޭ ކަމަށް. ރޫޙީ އަލިކަމާ ނުލާ މަރުވާ މީހުނަށް ﷲގެ ނޫރުފުޅުގެ އަލިކަމެއް ނުލިބޭ. އެހެންވެ ޤިޔާމަތްދުވަހު އެމީހުން ވާނީ ލޯކަނު މީހުން. ﷲގެ ނޫރުގެ މިސާލަކީ އާނގެއް ނުވަތަ މިޝްކާތެއްގަވާ ބިއްލޫރިގަނޑެއްގެ ތެރޭ ހުރި ބައްތިއެއްގެ މިސާލު. އެ ބައްތީގެ ބިއްލޫރިގަނޑު ވިދާ ބަބުޅާ ތަރިއެއްފަދަ. އެ ބައްތި ދިއްލެނީ ބަރަކާތްތެރި ޒައިތޫނި ގަހަކުން. އެ ގަހަކީ އިރުމަތީގެ ގަހެއް ނޫން. އަދި އެ ގަހަކީ ހުޅަނގުގެ ގަހެއްވެސް ނޫން. އަދި އެ ގަހުގެ ތެލުން އެ ބައްތީގަ އަލިފާން ނުޖައްސާ ހާލު އެ ބައްތި ދިއްލި އަލިކުރަން އުޅޭ ކަހަލަ. މި އާޔަތާ މެދު ރޫޙީ ނަޒަރުން ތަދައްބުރު ކުރުމުން އިންސާނާގެ މޭކަށިގަނޑުގެ ބައްޓަމަކީ ފާރުގަ ހުންނަ މިޝްކާތެއް ފަދަ އާނގުގެ ބައްޓަން. އޭނާގެ މޭކަށިގަނޑުގެ އެތެރޭގަ ﷲ ކުޑަކުޑަ ބައްތިއެއް ލެއްވި. އެއީ އޭނާގެ ހިތް. އެ ހިތް ދިއްލުމަށްޓަކާ ލެއްވި ތެލަކީ ރޫޙު. އެއީ އިރުމައްޗާ ހުޅަނގުން އަންނަ އެއްޗެއްވެސް ނޫން. ބަރަކާތުން ފުރިގެންވާ ރޫޙު އަންނަނީ ސީދާ ﷲގެ ޙަޟުރަތުން. އިންސާނާގެ ރޫޙު ދިއްލި ހިތަށް އަލިކަން ލިބެނީ އޭނާގެ ހިތަށް ކީރިތި ޤުރުއާން ވަނުމުން. މި ދެ އަލި ގުޅުމުން އުފެދޭ އަލިކަމަކީ ތެދުމަގު. ސުބްޙާނަﷲ. އޭރުން އެ އުފެދުނީ އަލިކަމުގެ މައްޗަށް އަލިކަން. އާދެ، ނޫރުގެ މައްޗަށް ނޫރު. އަޅަމެންނަކީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރާ މީހުން ކަމުގަ ލައްވާށި. އާމީން.